พี่น้อง หลังจากแพรวพราวเปิดร้านเนื้อย่างหมูกระทะ อุ้ย ขายดิบขายดี พอสมหวนสมควรดี ศิลปินเพี้ยนเพี้ยนก็ไปซุกยู้หลายผู้หลายคน อีแม่บัวผันพังโสก็ไป ยิ่งยงยอดบัวงามก็ไป อุ้ย ศิลปินหลายคนอยู่ ข้อยก็จำบ่ได้พี่น้องเอ๋ย ไปขายดิบขายดี จนมีคนมาเว้าพี่น้องเอ๋ย ลาวว่าจั่งซี้ล่ะ แม่แพรวลาวว่าจั่งซี้ล่ะ ล่าสุดใช้คำว่าหมูกระทะโรงทาน คือดูถูกกันคักแท้จ้า บ่แม่นคนรวยปานนั้น พอสิได้เฮ็ดทำหมูกระทะโรงทาน เหยียบย่ำกันจังเลย เอาเถอะ ให้ลูกค้าที่มาทานเป็นคนตัดสินละกัน เหนื่อยจัง ขายดีหลายจนเขาเจ้าว่าเป็นโรงทานหมูกระทะพะนะว่าพี่น้องเอ๋ย จั่งซี้เนาะ หลายคนหลายปากหลายดากหลายหูขี้ มีความเว้าต่างกัน อุ้ย เขาสิเฮ็ดโรงทานได้ซุมื้อซุมื้อปานนั้นติแหม เขาก็เจ๊งตายเท่านั้นตั๊วเฮ้ย นี่ลุยก็เลยมาแชร์โพสต์แล้วก็เขียนว่า บางทีก็ดูถูกกันเกินไปนะ พวกเราทำอะไรทำไมถึงตามเกลียดตามกลั่นแกล้งกันขนาดนี้ เฮาก็คนธรรมดาคนหนึ่งหาเช้ากินค่ำ อยากให้ลูกน้องมีรายได้ อย่ารังแกกันเกินไปเลย บ่เคยไปว่าร้ายผู้ใด บ่ได้เคยไปชิงดีชิงเด่นกับผู้ใด ต้องขอโทษลูกค้าทุกคนที่มาอุดหนุนเราด้วยนะคะ ที่พลอยทำให้โดนด่าไปด้วย แต่พวกเราก็สิตั้งหน้าตั้งตาทำหากินพัฒนาร้านแบบนี้ไปเรื่อยๆ ทุกคนคอยเป็นกำลังใจให้ด้วยนะคะ ถ้ามีอะไรที่ผิดพลาดต้องขอโทษ ณ ที่นี่ด้วย ว่าซั่นว่า นี่ลุยมาแคปหน้าจอแล้วก็เขียนโพสต์พี่น้อง อย่าดูถูกกันคักหลาย อย่าเกลียดอย่ากลั่นแกล้งกันคักหลาย เฮาก็หาเช้ากินค่ำ มื้อนั้นอีแม่นกน้อยก็ไปแวะกินเด้พี่น้องเอ๋ย แม่นกน้อยถ่ายรูปคู่กันกับอันหัวหน้าสั้นกับนี่ลุยแล้วก็เขียนว่า ก่อนกลับบ้านแวะเติมพลังที่ร้านลูกๆ แพรวพราวกับท้าวสั้น มาพ้อกับนี่ลุยคนสวย ว่าซั่น อีแม่นกน้อยพี่น้องเอ๋ย บัดนี้เพจทางแพรวพราวหมูกระทะ เอสพี ก็มาเขียนกราบขอบพระคุณแม่นกน้อยเป็นอย่างสูงที่เดินทางมาให้กำลังใจลูกๆ หลานๆ และมาแวะทานหมูกระทะอย่างอบอุ่นในมื้อนี้ แม้ว่ามื้อนี้แพรวพราวติดภารกิจไปทำการแสดงอยู่พุ้น อยู่อันนาแก่พุ้นพี่น้องเอ๋ย นี่ลุยก็ให้การต้อนรับแล้วกันคุณแม่และทีมงานเป็นอย่างดี ขอบพระคุณความรักความห่วงใยกำลังใจที่มอบให้เสมอมา การที่คุณจะมาเบิ่งมาแยงลูกๆ หลานๆ ครั้งนี้สร้างความปลาบปลื้มใจและเป็นกำลังใจอย่างยิ่งสำหรับพวกเราทุกคน ด้วยความรักและเคารพอย่างยิ่งจากลูกๆ หลานๆ ว่าซั่นว่านั่น ขอบคุณหลายๆ ปลื้มอกปลื้มใจหลายๆ ที่มาแวะลูกแวะหลาน แล้วก็สิดีใจอีหลีล่ะพี่น้องเอ๋ย อุ้ย ตั้งแต่กี้เด้อ ผู้ใดไปแวะแพรวพราว มีสิทธิ์ถูกดราม่า มีสิทธิ์ถูกด่าหางเลขพี่น้องเอ๋ย ตั้งแต่กี้น่ะเนาะ เดี๋ยวนี้ก็พอเพลาๆ แน่แล้วล่ะ เพราะว่ามันก็ทุเลาเบาบางขึ้นหน่อยเนาะ แพรวพราวก็เริ่มมีคนนั่นคนนี้ไปแวะไปให้กำลังใจพี่น้องเอ๋ย นั่นล่ะพี่น้องฮักแพงกันไว้ สังคมประเทศไทย อย่าสู่ให้มันเป็นตาย้านคักหลาย อย่าสู่ปันเขตปันแดนกันคักหลาย คันปันเขตปันแดนกัน อุ้ย มันก็ปานอยู่กันคนละประเทศพุ้นแล้วล่ะพี่น้องเอ๋ย เฮาประเทศเดียวกัน ทุกวันนี้ศึกไกลมิได้ห่วง แต่วันซวงศึกใกล้ไล่ข่มเหง ถ้าคนไทยหันมาฆ่ากันเอง จะร้องเพลงชาติไทยให้ใครฟัง หากชนใดไล่ลักสมัครสมาน จะทำการสิ่งใดก็ไร้ผล ประเทศชาติจะซ่อยย่อยยับอับจน ประชาชนจะเป็นสุขได้อย่างไร ฮักกันแพงกันให้อภัยกันพี่น้อง อย่าจองเวรจองกรรมกันหลาย เสียงอือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ